요즘 목이 칼칼하고 간질간질한데 감기 같진 않은 분들 있죠? 열은 없고 콧물도 없는데 목만 따갑다면 봄철에는 미세먼지나 꽃가루 자극일 수 있어요. 작은 먼지가 코와 목점막에 달라붙으면 우리 몸이 이물질을 빼려고 점액을 더 만들고 기침 반사가 올라옵니다. 문제는 건조한 실내에서 입으로 숨 쉬면 점막이 더 말라서 자극이 더 커진다는 거예요. 그래서 목이 아파서 더 숨을 크게 쉬고 더 말리는 악순환이 생깁니다. 해결은 간단합니다. 물 자주 마시고 실내 습도를 올리고 외출 후엔 코와 입안을 가볍게 헹궈주세요. 목을 계속 가다듬는 습관도 점막을 더 자극할 수 있으니 줄여보세요. 증상이 일주일 이상 지속되거나 호흡이 불편하면 진료가 안전합니다. 쓸모는 없지만 알아두면 괜히 말하고 싶은 이야기 비바르빨. 다음 컨텐츠는 어떤 게 좋은가요? 댓글로 추천해주세요.